졸업 후에 넌 졸업 후에 난 우린 모두 다 눈물 흘리잖아 지금 이 순간 본인 학교로부터 이젠 해방이니까 아리오스 미터스코 졸업한 지 5번만의 밀가루에 바지 벌써 백바지 Do it young wild and free 오늘은 다들 난장판 치고 소고기나 써먹겠지 어른이 된 것 같은 기분에 친구들과 외출했어 난 커피와 쇼핑 정신없이 놀다가도 고딩 누나들만 지나가면 눈이 돌아가와 친구들이 물어봐 너 데뷔는 어디야 궁금해요 궁금하면 500원 거의 다 왔어 때가 되면 알아서 나올 테니까 니들은 팬 활동 준비나 하셔 연습생이란 일 때문에 후회를 해볼 틈도 없이 다시 출발선에 썼어 꽃다발을 던져 나를 향해 my graduation 졸업 후에 넌 졸업 후에 난 우린 모두 다 눈물 흘리잖아 지금 이순간 우린 학교로부터 이젠 해방이니까 졸업이 다가와 원래 대비가 이리 어려워요 수많은 고민들 다 잊어 일단 오늘은 술 마실 거니까 졸업 후에 넌 졸업 후에 난 우린 모두 다 눈물 흘리잖아 지금 이순간 오는 학교로부터 이젠 해방이니까 졸업 후에 넌 졸업 후에 난